ఈరోజు చాలామందికి ఈ మెసేజ్ వచ్చి ఉంటుంది. ఇది కేంద్ర ప్రభుత్వం నుంచి ఎమర్జెన్సీ అలర్ట్ పేరుతో రావడం జరిగింది. సో ఇది కేంద్ర ప్రభుత్వమే పంపించింది. ఏదైనా ఎమర్జెన్సీ డిజాస్టర్ టైంలో ఇది పబ్లిక్ అందరినీ కూడా అలర్ట్ చేయడానికి దీన్ని ఒకసారి ప్రయోగాత్మకంగా టెస్ట్ చేసింది. దీనికి సంబంధించి చాలామంది ఫోన్ ఏమైనా హ్యాక్ అయిందా, అసలు ఏంది అని చాలామంది భయపడ్డారు. సో అలాంటిది ఏం లేదు. సెంట్రల్ గవర్నమెంట్ ఒక ట్రయల్ లాగా అనమాట ఇది చేసింది. ఇది ప్రతి ఒక్కరికి వస్తుంది. అంతేకాకుండా నాకైతే 3 లాంగ్వేజ్లలో వచ్చింది. ఇంగ్లీష్లో వచ్చింది, తెలుగులో వచ్చింది, అలాగే హిందీలో వచ్చింది. సో 3 లాంగ్వేజ్లలో వచ్చింది. దానికి ఇబ్బంది ఏం లేదు. ఎవరు భయపడాల్సిన అవసరం లేదు. దాన్ని ఓకే కొట్టేసి ఓకే నొక్కేసి నార్మల్గా ఉంటే సరిపోతుంది. ఇది మీకు ఒకసారి వస్తే ఇంకా 2 సార్లు కూడా రావచ్చు. తెలుగు, హిందీ, ఇంగ్లీష్ 3 భాషలలో వచ్చింది కాబట్టి మీకు టెన్షన్ పడాల్సిన అవసరం లేదు. అఫీషియల్గా ఇది పోలీస్ డిపార్ట్మెంట్ కానీ మీకు అన్ని మెయిన్ స్ట్రీమ్ న్యూస్ ఛానల్స్ కానీ అఫీషియల్గా నేను ఆన్లైన్లో టైమ్స్ ఆఫ్ ఇండియా, హిందూ పేపర్ లాంటి పేపర్లో కూడా ఇది కేవలం కేంద్ర ప్రభుత్వం పంపించిందని చెప్పి వాళ్ళు క్లియర్గా చెప్పడం జరిగింది. ఎవరు భయపడాల్సిన అవసరం లేదు.